와, 바람이 너무하다. 바람이 너무해. 아. 그래도 차가 옆에 있으니까 한쪽은 좀 괜찮네요. 청동 우리를 이렇게 가까이 보는 거는 정말 어릴 때를 제외하고는 처음 보는 것 같아요. 안녕하세요, 개동민입니다. 텐트 치는데 정말 힘들었어요. 여기가 연천에 있는 한 노지를 방문을 했는데, 여기가 작년 9월? 최근에 여기가 원래 막혀 있었다가 다시 열렸다라고 해요. 그래가지고 한번 여기를 방문을 해봤는데, 가는 날이 장난이라고. 텐트 설치하시는 걸 보셔서 알겠지만 바람이 지금 진짜 많이 불어요. 근데 보시면 아시겠지만 텐트가 지금 난리도 아니에요. 흔들려요, 엄청. 그래서 차를 한쪽에다가 두고 최대한 방패막을 삼아서 이제 조금이나마 바람막이가 될 수 있게끔 해두었고, 바람이 역시나 이렇게 부는 건 괜찮아요. 근데 이렇게 부는 거는 장난 없는 것 같아요, 지금. 그래가지고 오늘은 일 끝나고 오긴 했는데, 뭐랄까, 오늘은 자고 가지는 않으려고 해요. 준비는 해오긴 해왔는데, 여기가 밤이 되면은 지금도 바람이 많이 불기도 하고, 혹시나 돌발 상황이 생겼을 때 대체 방안을 찾기가 좀 어려워요. 왜냐면은 강가이기도 하고, 지금 여기도 차를 갖고 들어오는데 차가 몇 번 빠질 뻔한 적은 있었거든요. 그래가지고 웬만하면은 좀 날이 어두워지기 전에 이제 가볼 계획이어서, 어떻게 보면 오늘은 캠크닉이 될 것 같아요. 그래서 오늘은 수포를 피워다 밥을 먹으려고 하는데 어떻게 잘 될지는 모르겠네요. 수선 피우기는 포기했어요. 바람이 너무 많이 불어갖고 이건 안 되는 것 같아요. 주변에 불이 붙을 만한 건 없지만 혹시 몰라가지고 안 먹고 그냥 술안주로 가지고 온 거 있거든요. 술안주로 가지고 온 거를 먹어야 될 것 같아요. 그래서 일단은 지금 배가 너무 고파요. 그래서 밥부터 먹고 일단 뭐라도 좀 먹고 생각을 하고 해야 될 것 같아요. 머리가 안 돌아가요. 원래는 밥을 먹고 그 다음에 이거를 좀 먹으면서 이제 술안주로 딱 먹으려고 했던 건데, 일단 이거부터 좀 먼저 먹어야 될 것 같아요. 이게 오소리감투인데, 이게 이렇게 인터넷 돌아다니다 보니까 이걸 팔더라고요. 무슨 맛인지 궁금해가지고 한번 사봤어요. 이게 완제품이거든요. 그래서 데워 먹기만 하면 되는 거라 해가지고 그릇에다가 천천히 익히면서 먹어보려고 해요. 이게 살짝 어떤 느낌이냐면은 닭똥집 소금구이 있잖아요. 딱 그 냄새예요 지금.
햇반을 데우고 있는데 찜기님이 여기다가 음식을 만들어 버려가지고 찜기를 지금 찌고 있는데 원래 이거 뚜껑이거든요. 근데 여기다가 이미 음식을 볶아버려가지고 여기 얹어놓고 하나씩 데워봐야 될 것 같아요. 하하 하하 익은 줄 알고 뜯었거든요. 하나도 안 익었어요. 참기름을 뿌려놓으니까 냄새가 엄청 좋아요. 와, 이렇게 딱 있으니까 진짜 맛있어 보이죠? 근데 진짜 맛있어요. 야. 마지막 한 입이에요. 그래서 김치 올려서 마지막 한 입. 잠이 다 깨버렸어요 지금. 그래서 그냥 텐트 정리를 빨리 하고 그냥 차에서 자야 될 것 같아요. 이거 안 될 것 같아요. 지금 강아지가 여기서 저희 주인분이랑 500m 정도 거리 되거든요. 꽤 먼 거리인데도 강아지가 여기까지 온 걸 보니까 차에서 자는 게 그냥 가장 나을 것 같아요. 텐트 정리는 잘 끝냈어요. 그래서 그냥 자려고 했는데 뒤에 침낭이랑 이불에 침낭이랑 벽에 강아지 수분이 좀 많이 묻어 있어가지고 사용은 아마 빨아서 써야 될 것 같아요. 그래서 차에서 자고 출발할 계획이고요. 그래서 뭐 별 수 있나요? 이미 일어난 일인데 뭐 일어난 일인데 뭐 바꿀 순 없는 상황이고 저쪽에서 이미 일어난 상황인데 뭐 바꿀 순 없는 거니까요. 그래서 차에서 자고 출발할 계획이고요. 그래도 바람이 많이 불어가지고 자기 어려워서 잘 됐어요. 그냥 차에서 자고 출발하는 거를. 그래서 오늘 영상 여기까지고요. 재밌게 보셨다면 구독과 좋아요 부탁드리겠습니다. 그러면 안녕.